조선민주주의인민공화국 마을은 큰 홍수를 일으키는 폭우로 인해 큰 위험에 처해 있다. 우리는 즉시 당신에게 침착하고 경고를 들을 것을 요청합니다. 홍수경보가 그 지역에 영향을 미치고 있으며 영향을 받은 지역은 북평 안성이다. 모든 주민들은 즉시 도시를 대피시키고 머물기에 가장 안전한 장소를 찾아야 한다. 침수마일은 신의주군이 5마일, 운산군이 7마일, 의주군이 9마일이다. 기상학자로부터 이 긴급 메시지를 받은 후 침착하고 경계하세요. 집에서 대피하고 달은 주로 이사하세요.